އާދެ، މި އަޅުގަނޑުގެ މި ކުޑައިރުގެ ރޯދަމަހުގެ ހަނދާނަކަށް ހުންނަނީ ރޯދަ މަހަށް ހަނދު ފެނުނީމަ، ރޯދަ ވިލޭރޭ ގޭގެ ވެލިލާ ހަނދާންވޭ. އޭރު އަޅުގަނޑުމެން އުޅެނީ އެންދެރިމާގޭގަ. ދެން ގޯތި ތެރޭގަ އޮންނާނެ ވަރަށް ޖާގަ ހަމަ. ދޮންވެލި ގެނެސްގެން ގޭ ހުރިހާ ކުޑަކުދިން އެއްވެގެން ގޭތެރޭގަ، ގޯތި ތެރޭގަ ވެލިލާ ހަނދާން އަޅުގަނޑު ވަރަށް ހަނދާންވޭ. ދެން ރޯދަމަހަކީ ވަރަށް އުފާވެރި ދުވަސްތަކެއްހެން ހަނދާން ހުންނަނީ. އެ ރޯދަމަހަށް ހަނދު ބެލީމަ ގޭގެ އެންމެން އެއްވެ ހުރިހާ ކުޑަކުދިން އެއްތަނަކަށް އައިސް މި ދެންނެވިހެން ވަރަށް އުފާވެރި މަޖާ ހަނދާންތަކެއް ހުންނަނީ. ޚާއްޞަކޮށް މި ހުރިހާ ކުދިން ބައިވެރިވެގެން ވެލިލުމުގެ ކަންތައްތައް ކުރިއަށް ގެންދާ ހަނދާން ހުންނަނީ. މިހާރު ދެން ރޯދަމަސް މި އޮންނަ ގޮތަކީ ހަގީގަތުގަ ހެނދުނު ތެދުވެގެން ދަރިފުޅު ސްކޫލަށް ދާން ދަނީ. މި އަޅުގަނޑުގެ ފިރިމީހާ، ދަރިފުޅުގެ ބައްޕަ، ދަރިފުޅު ރީތިކޮށް ހުރީމަ ސްކޫލަށް ގެންދަނީ ފިރިމީހާ. އެ އަޅުގަނޑު އަންނަނީ އޮފީހަށް. އައިސް އޮފީހުގެ މަސައްކަތްތައް ފަހު ގެއަށް ގޮއްސަ އަރާމުކޮށްލާ ވަގުތުކޮޅެއް ހޭދަކޮށްފަ ދެން ދަރިފުޅާ އެއްކޮށް ކޮންމެސް ވަރަކަށް ބަދިގޭގަ މަސައްކަތް ކުރެވޭތޯ ބަލަން. ބައެއް އެއްޗިހި ހަދާ އެހެން ދަރިފުޅާ އެކީގަ ކޮންމެސް ވަރަކަށް ރޯދަ ވީއްލުމަށް އެއްޗެއް ތައްޔާރު ކުރެވޭތޯ ވެސް ބަލަން. އެހެންނަމަވެސް އޮފީހުގެ މަސައްކަތް ހަގީގަތުގަ ރަސްމީ ގަޑި ނިމުނަސް އަޅުގަނޑުމެންނަކަށް މަސައްކަތެއް ނުނިމޭ. އެހެން ފޯނުން ނަމަވެސް އެކި މީހުންނަށް ގުޅާން ވެސް އަދިވެސް ހަމަ މަސައްކަތްތަކުގަސް ވަގުތު ހޭދަ ކުރަންޖެހޭ. ދެން ރޭގަނޑު ރޯދަ ވީއްލުމަށްފަހު، ރޯދަ ވީއްލޭތޯ އަޅުގަނޑު ބަލަނީ. ގިނަ ދުވަސްދުވަހު ހަމަ އަޅުގަނޑުގެ މަންމައާ ބައްޕައާ އެކީގަ ރޯދަ ވީއްލުން އޮންނަނީ. ރޯދަ ވީއްލާ ނިމިގެން ދެ ނަމާދު ދޭތެރޭ އަޅުގަނޑު ދަރިފުޅާ އެކީގަ ނަމާދުކޮށް ހަދައި ދަރިފުޅު ޤުރުއާން ކިޔަވާ އަޑުއަހަން، ކޮންމެސް ވަރަކަށް ޤުރުއާން ކިޔަވަން ވަގުތުކޮޅެއް ހޭދަކޮށް ދަރިފުޅާ އެކީގަ ދެން މަދަހަ އެއްޗެހި އަޑުއަހާ ކަންތައް ކުރެވޭތޯ ބަލަން. ރޭގަނޑުވެސް ގިނަ ފަހަރަށް ކޮންމެސް ކަހަލަ ޕްރޮގްރާމެއް އެބައޮވޭ، އިޙްޔާކުރުމުގެ ޕްރޮގްރާމް ނޫނީ ބޭރަށް ދާން މި އޮންނަ ކޮންމެސް ކަހަލަ ތަރާވީހެއް ނޫނީ ދީނީ ޕްރޮގްރާމެއް އެބައޮވޭ. ނޫނީ އޮފީހުގެ ކަމެއް އޮތިއްޔާ ރޭގަނޑުގެ ތަރާވީސް ނަމާދަށް ފަހު ދެން ބައެއް މަސައްކަތްތަކަށް ވަގުތު ހޭދަކުރަން. ދެން ތަންކޮޅެއް ލަހުން ހާރު ކައިގެން އެކައްޗަކަށް އަޅުގަނޑު ނިދަނީ. ދެން އެ ކަހަލަ ގޮތަކަށް އޮންނަނީ ދެން އަޅުގަނޑުގެ ވަގުތު. ދެން ފަތިސް ވަންދެން ނިދާފަ ތެދުވެ އަނެއްކާވެސް މި ކަހަލަ ގޮތަކަށް ދުވަސް ހޭދަކުރަނީ. ނޫން، އެއްގޮތަކަށް ވެސް ކޮންމެހެން ވަޒީރަކަށް ވުމުގެ އުއްމީދެއް ނޫނީ ހުވަފެނެއް ވެސް އަޅުގަނޑު ނުކުރަން. ނޫނީ ސިޔާސީ ގޮތުން ވަކި ކުރިއަށްދާން އެހެން ވިސްނާނެ ނޫން. އެހެންނަމަވެސް ސިޔާސީ ކަންތައްތަކުގެ ތެރެއަށް ވަދެވުނީ ދެން މި ޕާޓީ އުފެދިގެން އައި އިރުއްސުރެ. ފުރަތަމަ ޑީއާރްޕީގަ އަޅުގަނޑު މަސައްކަތް ކުރިން އަޅުގަނޑު ބައްޕަ އަރިހުގަ. ދެން އޭގެ ފަހުން ހަމަ ޕީޕީއެމް އުފެދިގެން އައިއިރު ހަމަ ވަރަށް ބޮޑަށް އަޅުގަނޑު ބައްޕަ އަރިހުގަ އަދި އާއިލާގެ އެހެން މެމްބަރުންނާ އެއްކޮށް މަސައްކަތް ކުރަމުން މިއައީ. ކޮންމެހެން ވަކި މަގާމަކަށް ދާން އުއްމީދު ކޮށްގެނެއް ނޫން. ދެން އެހެންނަމަވެސް އަޅުގަނޑު އަބަދު ޝައުގުވެރިކަން ހުންނަ ދާއިރާ މި ބަހުގެ ދާއިރާ، ތާރީޚު ދާއިރާ. އެ ކުރިން މަސައްކަތް ކުރި ދިވެހި ބަހާ ތާރީޚަށް ޚިދުމަތް ކުރާ ގައުމީ މަރުކަޒުގަ މަސައްކަތް ކުރި އިރުއްސުރެ މި ޝައުގުވެރިކަން އުފެދިއްޖެ. އަދި އަޅުގަނޑު ކިޔެވި ދާއިރާއަކީ ވެސް ލިންގުއިސްޓިކްސް ކަމަށް ވާތީ، ދެން ބަހާ ސަގާފަތާ މި ކަހަލަ ކަންކަމާ ގުޅުން ހުރި ދާއިރާތަކަށް އަބަދު ޝައުގުވެރިކަން ހުރޭ. ދެން މި ވަރަށް އުފާކުރަން މި ކަހަލަ މަގާމަކަށް އާދެވުނީތީ. ހަގީގަތުގަ އަޅުގަނޑު މަސައްކަތް ކުރާ ހިތްވާ ދާއިރާއަކުން އަދި ސިޔާސީ މަގާމެއް ވިޔަސް ކޮންމެސް ވަރަކަށް މައުލޫމާތު އިނގޭ ދާއިރާއަކަށް އާދެވުނީތީ. ނަމަވެސް އަޅުގަނޑު ދަންނަވާނީ ކުރިން އެއްވެސް ވަރަކަށް ކޮންމެހެން އުއްމީދު ކުރި ދާއިރާއެއް ނޫނީ މި މަގާމަށް އަންނަ މަސައްކަތް ކުރި މަގާމެއް ވެސް ނޫން. ދެން ﷲ އިރާދަފުޅާއެކު އިރާދަކުރެއްވިޔާ އަޅުގަނޑު ހަމަ ހިތްހަމަޖެހޭ މަގާމަކަށް އާދެވުނީތީ ހަމަ ﷲ އަށް ޝުކުރު ކުރަން އަދި ވަރަށް އުފާކުރަން މިކަމަށް. އަޅުގަނޑު ރޯދަމަހުގެ ޕްރޮގްރާމަކަށް އަރަންވެސް ޖެހިލުންވެފަ ހުރީ މި ސުވާލު އަންނާނެކަން އެނގޭ. އަންހެނަކަށް ވެއްޖާ މި ސުވާލު ކުރައްވާނެ. އަޅުގަނޑު ހުށަހަޅަން ތިބޭފުޅުން ހަމަ ފިރިހެން ބޭފުޅުންނާ މި ސުވާލު ކުރައްވަން. ހަގީގަތުގަ އަޅުގަނޑަކީ ކައްކަން މާމޮޅަށް ދަންނަ މީހެއް ނޫން. އެހެންނަމަވެސް މިދެންނެވިހެން ދަރިފުޅާއެކީ ކޮންމެސް ވަރަކަށް އެއްޗެހި ހެދޭތޯ ބަލަން. ދެން އަޅުގަނޑު ހަދާ ރޯސްޓް ޗިކަން ދަރިފުޅަށް ވަރަށް މީރޭ ބުނޭ. ދެން މާގިނަ އެއްޗިތަކެއް ހަދަން އިނގެނީކީ ނޫން. ކުކުޅު ރިހަ، މަސް ރިހަ، މިކަހަލަ ބައެއް އެއްޗެހި ހަދަން އިނގޭ. ހަމަ ދަންނަވާނީ ކައްކަން މާމޮޅު މީހެއް ނޫނޭ އަޅުގަނޑަކީ. އަޅުގަނޑު އުއްމީދު ކުރަނީ މި މިނިސްޓްރީއަކީ ހަމަ ވަރަށް ރަނގަޅު ހަރުދަނާ މިނިސްޓްރީއަކަށް ސެޓަޕް ކުރުން. އެންމެ ފުރަތަމަ ބޭނުމަކީ މި އާ މިނިސްޓްރީއަކަށް ވީމަ އަދި މި ޖެހެނީ ހަމަ މުޅިން އަލުން ބަލުން ފަށައިގަންނަން. އެހެންނަމަވެސް މިނިސްޓްރީ ދަށުގަ މިހިރީ ޑިޕާޓްމަންޓްތަކަކީ އޭގެ ތެރޭގަ ހެރިޓޭޖް ޑިޕާޓްމަންޓް އަދި ދިވެހި ބަހުގެ އެކަޑަމީ، އާކައިވްސް، މިހެން ގޮސް އެންސީއޭ، މި ޑިޕާޓްމަންޓްތަކަކީ ހަގީގަތުގަ ހަމަ ވަރަށް ރަނގަޅަށް، އެންމެ ރަނގަޅަކަށް ނޫން، އެކަމް ކޮންމެސް ވަރަކަށް ސެޓަޕް ވެފަ ދެން ހަރުދަނާ ބޭފުޅުން ތިއްބެވި ޑިޕާޓްމަންޓްތަކެއް. އެހެން އެ ބޭފުޅުންގެ އެހީތެރިކަމާއެކީ ހަގީގަތުގަ މި މިނިސްޓްރީ މިހާތަނަށް ހިނގަމުން މިއައީ. ދެން އެންމެ ބޮޑަށް ޑިޕާޓްމަންޓް އޮފް ހެރިޓޭޖްގެ ވެރިންނާ މުވައްޒަފުން ހަމަ މިނިސްޓްރީގެ މަސައްކަތްތައް ވެސް ހަމަ އިތުރު ވަގުތާ އެކީ ކޮށްދެއްވަމުން ގެންދަވަނީ ކަން ފާހަގަކޮށް އަޅުގަނޑު ހަމަ ވަރަށް ޝުކުރުވެރިވަން. އަޅުގަނޑުގެ އުއްމީދަކީ މި މިނިސްޓްރީގެ މި ހިމެނޭ ދާއިރާތައް، މި ފުރަތަމަ އާޓްސް ދާއިރާއަށް ބަލާލަމާ ހިނގާ. އާޓްސް ދާއިރާއަކީ ހަމަ މީހުން ހޭލުންތެރިވެ، އަދި އާޓިސްޓުންނަށް، ފަންނާނުންނަށް، ފަންނުވެރިންނަށް ފުރުސަތުތަކެއް ލިބިގެންދާ ދާއިރާއަކަށް ހެދުން އަޅުގަނޑުގެ އުއްމީދުތަކަކީ. އަދި އެ ދާއިރާގަ މިސާލަކަށް ދަންނަވާނަމަ އާޓް ގެލެރީއާ އޮލިމްޕަހާ މިތަންތަނަކީ ވެސް ރަނގަޅު ގޮތުގަ ހިނގާ، އޭގެ ތެރެއިން ފަންނުވެރިންނަށް ފުރުސަތުތަކެއް ހުޅުވިގެން ދާ ތަންތަން ގޮތުގަ ހެދުން އަޅުގަނޑުގެ އުއްމީދަކީ އާޓްސް ދާއިރާއިން. އަދި މި ދެންނެވި ގޮތަށް އާޓްސް ދާއިރާ އެންމެ ކުޑައިރުއްސުރެ ޝައުގުވެރިވާ ކުދިންނަށް ހަމަ އެ ފުރުސަތުތަކެއް ސްކޫލް ތެރެއިން ލިބި، އަދި ޒުވާނުންނަށް ވެސް ފަންނީ ދާއިރާގަ މިއުޅޭ ޒުވާނުންނަށް ވެސް ފުރުސަތުތަކެއް ލިބި، މި ދާއިރާގެ ކުރިއަށް ދެވޭނެ މަގުތައް ހުޅުވާލެވޭނެ ދާއިރާއަކަށް ވުން މި މިނިސްޓްރީގެ މަސައްކަތުގެ ތެރެއިން އަޅުގަނޑުގެ އުއްމީދަކީ. ދެން މި ދާއިރާއަށް މީހުން ހޭލުންތެރިވެ، އަޅުގަނޑުމެންގެ ތާރީޚާ، ބަހާ އަދި ތަރިކައަކީ ކިހާ މުހިއްމު އެއްޗެއްކަން މީހުންނަށް އެނގި، މި ތަރިކަ ރައްކާތެރި ކުރެވި، އަދި ބަސް ވެސް އަޅުގަނޑުމެންގެ ސަގާފަތް ވެސް ރައްކާތެރި ކުރެވި، ދިރުވާ އާލާކޮށް މިކަންކަން ކުރެވޭނެ ނިޒާމްތަކެއް މި މިނިސްޓްރީގެ މަސައްކަތުން އުފެދިގެން ދިޔުން. މީގެ ތެރޭގަ ޤާނޫނީ އޮނިގަނޑެއް މި ތައްޔާރު ކުރުމަކީ ވަރަށް މުހިއްމު އެއްކަމެއް. އެގޮތުން މިހާރު ވެސް އަޅުގަނޑުމެން ވާނީ ރައްޔިތު މަޖިލީހަށް ބިލެއް ވެސް ހުށަހަޅާފަ ތަރިކަ ރައްކާތެރި ކުރުމުގެ. ދެން ހަމައެކަނި ޤާނޫނަކުން މި ކަންކަމެއް ނުވާނެ. މި ކަންކަން ހަގީގަތުގަ ވާނީ ރައްޔިތުން ހޭލުންތެރިވެ، މީގެ ކައުންސިލާ ރައްޔިތުންނާ ރަށްރަށުގެ ކައުންސިލްތައް މި ދެންނެވި ބައިވެރިވެގެން މި ތަންތަން ރައްކާތެރި ކުރުމަށް މަސައްކަތް ކޮށްގެން، އަދި ހަރުދަނާ މެނޭޖްމަންޓް ޕްލޭނެއް، އެ ތަންތަން ރައްކާތެރި ކުރެވޭނެ މެނޭޖްމަންޓް ސިސްޓަމެއްގެ ދަށުން. އަޅުގަނޑުގެ އުއްމީދަކީ މިކަން ފަތުރުވެރިކަމާ ވެސް ގުޅުވާލައިގެން ސަގާފީ ފަތުރުވެރިކަމުގެ ތެރެއިން ތަންތަން މިކަހަލަ ސަގާފީ އާސާރީ ތަންތަނަކީ ރައްކާތެރި ކުރެވި، ދިވެހިންނަށް ޒިޔާރަތް ކުރެވޭ، އަދި ފަތުރުވެރިންނަށް ވެސް ޒިޔާރަތް ކުރެވޭ، އާމްދަނީ ލިބޭނެ ތަންތަނަށް ވެގެން ދިޔުން. މިގޮތުން ހަމަ މުޅި ދިވެހި ސަގާފަތާ ތަރިކަޔާ ބަހަށާ އަލުން ދިރުމެއް ލިބި، އެ ޒުވާނުންނާ އަދި އާއްމުން އެންމެ ޝައުގުވެރިވާ ދާއިރާއަކަށްވެ، މި ދާއިރާއިން ވެސް ފުރުސަތުތަކެއް އަދި އާމްދަނީ ހޯދޭނެ ފުރުސަތުތަކެއް އަދި މި ދާއިރާއަށް ކިޔަވައިގެން އަންނަ ތައުލީމީ ޖީލެއް ބިނާ ކުރެވޭނެ ފުރުސަތުތަކެއް ހުޅުވާލެވުން މީ އަޅުގަނޑު ކުރާ ވަރަށް ބޮޑު އުއްމީދެއް މި މިނިސްޓްރީގެ މަސައްކަތު ތެރޭ. އެހެންނަމަވެސް ދަންނަވާލަން ވަރަށް ފަސޭހަ ވަރަށް ބޮޑެތި މަސައްކަތްތަކެއް ކުރިން ވެސް މި ފާހަގަކުރި ގޮތަށް އާ މިނިސްޓްރީއަކަށް ވެފަ ވަރަށް ގިނަ ގޮންޖެހުންތައް އެބަހުރި. އުއްމީދަކީ 5 އަހަރު ތެރޭގަ ރަނގަޅު މިނިސްޓްރީއެއް އުފެދި ރަނގަޅު ނިޒާމްތަކެއް ގާއިމް ކުރެވިގެން ދިޔުން. ހަމަ ރޯދަ މަސް ވީމަ ހަމަ ހުރިހާ ބޭފުޅުންނަށް ރަމަޟާން މުބާރަކް ދަންނަވަން. ބާއްޖަވެރި ރޯދަ މަހަކަށް އެދެން. އުފާވެރި ބާއްޖަވެރި ރޯދަ މަހަކަށް ހުރިހާ ފަރާތަކަށް.